นี่ยอดอ่อนๆ ผักหวานเบี้ยจ้ะ เบี้ยเล็กๆ โทรศัพท์ใหม่บ่สู้โทรศัพท์เก่านี่ ถ่ายจนแบตหมดก็บ่ฮ้อน ฮะ จัก คุณสมบัติของมันละ มันเซฟเนาะ มันเตือนแบบ จนเฮ็ดแบบนี้เฮาก็ป้องกันเนาะ ระเบิดมาเนาะ อันนี้เอาไปนึ่งพอดีแซ่บจ้ะ ผักหวานเบี้ยจ้า พอดีแกง อร่อย ผักหวานแบบนี้บ่มีเจ้าของเลยจ้ะ เพิ่นมาเร็วก็ได้ อยู่เกาหลีเนี่ยบ่ได้ฮ้อนแบบนี้พี่น้องเอ้ย อยู่นี่เหงื่อแตก มาโคกมาดง ใจสั่นละเมื่อย จนเมื่อย อีกอย่างมันเป็นแดดเดือน 5 นั่นแดด แดดแฮงสุด แรงที่สุดช่วงเดือน 5 แล้วทีนี้มันก็เข้าสู่ฤดูฝน มันก็จะแดดไปแล้ว ใจจนสั่น แดดเดือน 5 นี่หญ้าก็ตายแล้ว อีหลีนะ แดดโพดเนาะ แห่สงกรานต์คนก็จนสุกเอา เกิดเอา ม่วนเสยกุบ เนี่ยปู พอดีเอาไปนึ่งเนาะ ใบมันก็ละบ่แก่ปานใด คือฮอดผักน้ำเกาหลีเด้ บานหมดแล้ว กินบาน บ่ แบบมันยาวหั่นละ กินบ่ได้ เขาเจ้ากินแต่อันน้อยๆมันเลย เขาเจ้าก็เซากินแล้ว หอม แซ่บ แกงแล้วพี่น้องจ๋า กกเบี้ยน้อยๆ ตาบ่ดีกะผ่าน ทำปันตีที เอาไปปลูกอยู่เนาะ เนาะ นี่มันไปขายได้สบายเนาะ แม่ก็จะเฮ็ด บุ้งก็จะเฮ็ดละ เริ่มแก่ฮะ พอดีนึ่ง ไปนึ่งจ้า ถ้ามาอาทิตย์หน้านี่แก่เลยนี่เนาะ ของ เป็นใบแก่แล้วหมดแล้ว หมดงานคือตกวาง น้ำมันพรายไหล ใช่ปู โฮมแล้วบัดนี้ โอ้ย ฮ้อนขนาด เดี๋ยวกินหัวอีกครั้ง หึ แซ่บ อิหยัง หัวอีกครั้ง ข้าวเหนียวจ้ำนะจังแซ่บ ข้าวเหนียวจ้ำจังแซ่บ อยากได้ข้าวเหนียวมาจ้ำไป ไว้หั่นนะ เดี๋ยวไปเก็บ เอาเมือนึ่งจ้า พอดี แก่เกินแกงอันนี้นะ โอเค นี่แหละ ให้เบิ่งกกบ่ ไป นี่ก็แม่น ใช่หมด นี่ก็ใช่ นี่ ถ้ามันเกิด มันเกิดเป็นหมู่เนาะ นี่ก็ใช่ โอ๊ย ข้างหลัง นี่คือ ใช่ แม่กิน ใส่ ไฟไหม้ก็บ่ตายเนาะ ผักหวาน แค่ปู มันยังบ่ตาย ไหน เอา มีอีกไหม ที่เป็นกกเนี่ยบ่เห็น กกใหญ่ๆ อันนี้เป็นผักหวานเบี้ย แก่โพดนี่ แม่นละบ่ นั่นเด้ เอา เบ็ดละบ่ ประมาณสามโพน เต็ม ใส่ปลาตกเอามาเกี่ยวกัน มันจะห่อไว้ ขาด ขาดละ ขาด ให้ดีๆ ไปกินแม่เป้ง เด็ดยาก เด็ดแบบนี้ก็โดน เหนียว อันปุ๊ ดึงลงเลย มีอยู่หั่น มีแค่ มีไหม